情形。好，各位上海市民啊，大家中浪向好。葛末欢迎来到阿拉个新闻场播。今朝个上海会客厅呢，阿拉邀请到几位特殊个嘉宾。葛末伊拉是居住辣上海桥家路个原住民。葛末今朝个嘉宾呢，邪气多，而且侪是老土地。葛末坐辣搿搭一边呢，我先介绍一下，是阿拉个严祖明老师。 好，观众朋友大家好。 葛末坐辣搿搭一边呢，是阿拉个张建生老师。 观众朋友大家好。 葛末上海桥家路呢，应该讲是人文荟萃啊，搿历史保护建筑相当多。葛末接下来呢，阿拉拿搿话筒呢交拨两位嘉宾，让伊拉来聊聊关于桥家路个故事。 哦，葛末我先来讲啊。葛末坐辣我身旁边呢是张建生老师。那么今朝阿拉拿张建生老师伊辣百忙当中呢，阿拉拿伊请得来。那么张建生老师是啥个一个角色呢？实际高头呢，伊个曾祖父叫张惠伦，就是阿拉个辣辣交关报纸杂志高头也看到，就讲媒体学会，就是阿拉中国人自家办个第一所个新式教育学堂。葛末伊是曾孙女。那么阿拉张老师呢，阿拉就要请伊来讲讲伊拉个先辈啊，就是创办搿所梅溪小学一些经过情况咾啥。葛末迭个梅溪小学呢，伊首创了阿拉国家个新式教育。伊辣中国教育史上呢，占了一个特殊个地位，啊，勿是一般性个地位。那么阿拉请张老师啊，迭个来聊聊啊，迭个大家蛮有兴趣，可以听听伊讲讲。哎，张老师，请侬讲讲。 谢谢倪老师啊，我今朝老荣幸个来搭大家通过搿个直播室呢，来搭大家讲讲我祖上办搿个新式教育搿个点往事。那么我呢，正好是做历史个，做中国近代史、近现代史个。葛末应该讲，照理讲呢，应该对我祖上邪气有得了解了，但是恰恰非常遗憾，我了解我祖上办学个事体呢，也是从一位老著名的上海历史学家，就叫熊月之先生，伊老早多年以前，伊写过一篇搿个论文，就关于搿个近代进步的教育家张焕纶，他写过这样一篇论文，我突然之间发觉，哎哟，我想我祖上还有搿能介样子的搿个一个了不起的业绩哦。那么搿个事体呢是搿能介个，就是讲，张惠伦呢是1846年啊，迭个出生了上海老城厢一个非常，就应该讲是名门望族嘛，也是一个书香门第。葛末伊呢从小就是非常个聪颖好学。葛末伊曾经呢去考过一趟科举，但是呢就是讲来临考前头呢，突然之间就生毛病了，突然发生疾病，葛末就放弃了，就没办法考了。葛末当辰光伊就从此以后呢，伊就决意告搿个科举呢就告别了。葛末就开始自家钻研各式各样个，包括西学，包括就是传统个一些国学。葛末来搿能介呢，伊来上海搿个老城厢里面呢，是一个邪气，人家称为饱学之士，就是讲邪气有学问个人。葛末辣海1878年搿辰光呢，伊就开始呢跟老城厢个一点邪气，也是邪气有名望个人，大家呢一道共同商议，讲阿拉应该办一只学堂，哎，来使得搿个从小啊就培养伊拉个，就是讲能够接受各式各样个，来自各个地方个搿个新学，啊，各种学问，勿要像私塾一样，仅仅就学搿点，就是四书，熟读四书五经。 啊，张老师，我打断侬一下啊，就迭所小学开始办个辰光，地址辣啥地方呢？ 地址呢，开始 应该好像我记得史料高头写，蓬莱路是114弄。 对个， 因为迭个地方对伐？我去看过，就是从小，我今年70岁，就是我70年前从小去看过对伐？到现在没变过。还是辣辣海，原样子114弄。那么这个地方呢，现在呢，我觉着，因为好像阿拉因为有些做文史，伊对搿些物事好像忽略脱了。就迭个蓬莱路114弄是张惠伦个居所，而且也是原来梅溪小学刚创办辰光叫正梦书院， 对个。 是就迭个地方。 对个。 所以现在迭个地方还是没动。 还辣辣海。谢谢李老师去，经过侬个精心考证啊，我就打个，就是包实地考察，确实，梅溪小学正梦书院啊，就是1878年刚刚办个辰光呢，是张惠伦利用自家就，阿拉就是祖上的这个老宅，就搿老宅就是现在叫迭个蓬莱路114弄，实际上是一片老多个房子，老早，大家侪是位交关老师，伊拉个祖上也是个相当大个，就是一片老宅。 我算了算，到现在有142年了。1878年到现在要142年。 哎，迭个学堂是142年， 就是 但是搿个老宅是老早就存在了。 哎，142年到现在还存在了。 刚刚开始办学嘛，就是拿自家屋里个房子拿出来呀，哎，就办了呀。哎，所以搿只学堂新就新了搿个地方，一个呢，伊是一个仿照新式学堂个学制办起来个，就勿是像私塾送进去小人哦，勿管侬年龄大小，反正侬进去了，侬就跟牢搿个先生读，对伐？ 老早旧式就是讲私塾。 哎，私塾，对。 私塾啥呢？勿管侬大人小人一道读。 是啊。 那么新式教育呢，就分班级。 分年级， 分年级， 哎，分年级，就根据年龄勿同大小，哎，伊设置勿同个课程。第二个呢，它有课程，勿是讲先生教啥，侬就学啥。 因为旧式，旧式阿拉晓得， 一定规制个课程个设置。 旧式晓得千字文， 哎，对。 四书五经， 四书五经， 三字经，哎，对。对伐？侪懂个。但新式教育呢，我查了迭个史料之后呢，就梅溪小学，伊迭个叫原来叫梅溪学堂，伊啥个课程里有啥？ 正蒙书院开头叫。 哎，正蒙书院，伊是7年以后，再辣旁边，就现在蓬莱路128号，就蓬莱路一小啊，就梅溪小学迭个地方再造了迭能介校舍。就现在个蓬莱路128号，现在变成蓬莱路幼儿园了。 是啊。 哎，就迭个地方就是梅溪小，伊最开始叫梅溪学堂。我查了迭个史料，伊7年以后从伊拉屋里再搬出来，搬到迭个地方，就是蓬莱路河南南路口，这个地方现在还 是。当时是县厅，哎，支持迭个小学，就讲因为梅溪办了好嘛，当时讲正蒙书院办了好，所以呢，就辣旁边造了一只校舍。啊，造了校舍。造了校舍之后呢，张惠伦觉着搿个是官厅啦，对伊个相当大个支持，所以呢，伊觉着又辣海梅溪弄搿搭旁边，所以呢，伊就觉着我要拿搿梅溪弄呢，搿个名字呢，来命名搿只学堂，所以改成功梅溪学堂。 对，最开始就把正蒙书院改成梅溪学堂。 葛末到了1902年呢，又改成功搿个上海梅溪小学，哎，梅溪小学。到了08年呢，哎，上海市政府拿伊接过去了，哎，接过去了。葛末又改成功上海市立梅溪小学，哎，就变成功一只等于官办个一只学堂了，上海市立梅溪小学。搿个是搿能介一个校名个演变过程。但是最万变不离其宗，就是搭搿个梅溪，就梅溪弄搿个地点啊，是结合辣一道个。 那么我辣史料高头还查到了迭能介，就是讲当初迭个地方呢，本来它是河坝，迭个地方叫杨家桥。杨家桥呢，一只桃园。桃园旁边呢，种个侪是梅花，红梅。所以伊就为啥就起了一个梅花梅溪，上海闲话叫溪，梅溪， 梅溪， 普通话叫梅溪， 梅溪， 对伐？所以就迭个地方杨家桥，清代地图高头标了海还是标杨家桥，迭个地方。 杨家桥下头是有溪的呀。 哎，有溪的， 这条溪就叫梅溪呀，开满了梅花。所以这个名称也是很有生气的，这么一个地方。 我还告诉你一个事情，我小学一年级，我就入学，我就在梅溪小学里去面试的。哦。 57年，我爷领我去，葛末跑到梅溪小学里，葛末老师大概报名了，报名嘛老师要面试，老师就问我一加一等于几，我讲一加一等于两。伊讲两加两等于几，我讲两加两等于四。葛末再拿出一只小白兔，伊讲侬看迭啥物事？我迭小白兔呀。搿伊讲迭啥物事？哦，我迭个大灰狼呀。因为我读幼儿园读过了，搿一看就懂。哦，伊讲迭小朋友聪明，批准可以上学，就拿名字记，我就辣埃面入学的。 所以呢，梅溪小学呢，实际上为啥讲伊是新式学堂呢？第一个就是讲伊是有学制个，第二个呢，伊个课程设置比较新，哎，内容了实在更新了，侪掺杂西方教育个搿个内容。比方讲，伊有算术，就是算学，就是阿拉俗称个搿个数学啦。老早小辰光，阿拉也侪叫算术，对伐？有算术，还有呢，格致，格致就是科学咯，哎，就是科学。还有呢，到1882年开始，就设置就改成功梅溪学堂开始呢，就开设了英文和法文。所以搿只学堂是上海是最早最早开始教授外语的搿能介样子一个小学。所以搿个是学科高头设置高头新。还有个新辣啥地方呢？伊就开设了军体课。军事训练啊，对，就是军体课，哎，就是要拿了搿个 保家卫国。 操棍啊，蹲辣，就有记载说，哎，夜头就听到搿个伊拉梅溪小学学生子啊，辣海操练，还有滚滚滚，就搿辰光勿是侪是弹格路嘛，哎，呱呱呱呱，搿个声音就非常整齐个就开始操练。就讲张惠伦个思想就是讲，我要以教育来救国。当时思想讲以教育来救国，所以呢，要培养学生，就等于德智体全面发展。伊最最这个有名的一句名言，也就是伊拉搿学堂个校友，著名校友胡适。胡适他记得张惠伦，因为伊进学堂个辰光，对伐？张惠伦已经勿辣学堂里了，伊就快要邪气老了啦。伊胡适是1903年进，伊呢是1905年就去世了。所以呢，伊讲伊没见过伊拉父亲个搿个老朋友，因为张惠伦是伊胡适父亲胡铁花的老朋友，伊讲我没见过，但是我晓得搿个老先生非常了不起的搿个创办新学的这样一个啊一个功德，所以讲伊顶记得伊有一句闲话叫不要仅仅做一个自了汉，就讲侬勿要仅仅是为自家，能够自家管好自家就是，侬要想到天下，想到国家，所以也就是讲要训练学生全面发展。葛么当时呢，就是现在个梅溪小学呢，就根据张惠伦个搿点思想，和仔伊留下来个关于办学个一点校训，葛么就总结了搿能介10个字。第一个词叫和厚，和气的和，厚，厚道的厚。第二个叫肃敬，就对学问要保持一种敬畏，对吧？要静下心来，潜心的来学习知识。第三个叫勤奋，第四个叫敏捷，就是对事外、对世事，啊，对国事、对世事反应要敏锐。第五就叫做精熟，就精，精致的精，熟是熟练的熟。就那么不要限于浮光掠影、浮皮潦草，而是要精熟，对知识、对学问都要做到精熟的这样的一个程度。所以现在梅溪小学呢，就是拿搿个总结了搿能介10个字作为梅溪个校训， 校训。 哎，作为校训。葛么我呢也老巧个，就讲上师大个党委书记啊，林在勇，就现任个党委书记林在勇呢，伊最近呢就带了上师大个教育学院，伊拉个中心组呢，到梅溪做了一次访问。哎，就看了迭个梅溪小学伊个校史，哎，伊个看看现在伊办学个情况，对伐？就是等于作为伊四史教育的一个老重要个搿能介一课。再加上呢，上师大呢最近申请到了阿拉就第一个叫小学教育的博士点。哎，所以呢，伊搭小学教育博士点呢，又结合起来，伊想拿梅溪啊，当做一个就是讲传统社会里向长出来个搿能介一个新式学堂，又是中国人自家办个第一所学堂，伊想拿迭个呢，当做一个办学的，他们作为一个试点，一个典型，哎，跟现代个迭个教育个搿个小学教育个博士点呢，能够结合起来。我觉着伊拉搿只想法老好个，所以伊拉去以后呢，哎，帮我提供了搿能介一个，伊讲，哦，有搿能介样子一个总结，我讲，哦，搿老好老好，以后我也要去到伊拉去访问访问看看。 结果对伐？伊头遗憾辣啥地方呢？就是原子呢，搬到了永宁街去。我记得廿年前头，我请了同济大学袁义山教授啊，一道去到梅溪小学去看过。就校园里向墙壁高头还有一块碑辣海，碑文，现在勿晓得就没了。那么还有啥地方呢？就是文艺办啊，黄艺班，蒙国璋，侪告伊写过、题过匾额，这个词啊，都题过。 冯国璋搿个大总统题词，题的那个碑呢，还辣海。 还辣海。哎。黄炎培好像也题过。 功德无量，搿个还辣海。就讲是梅溪小学建立多少多少年个辰光，伊搭伊拉题，搿块碑还辣海，但是呢，非常残破的、残缺的，哎。 但是像20年前，这个墙壁高头 这块匾， 就是匾。 哎， 我告袁义山看到是块石碑，辣辣墙壁高头的，现在恐怕勿晓得啥地方去，所以老遗憾。 搿要考证考证，看看叫伊个，要问问现在梅溪小学。 不过总而讲起来，梅溪小学蛮自豪。为啥呢？伊也出来眼里向那个名人，就我们国家新文化运动的代表人物胡适，辣里向读过书，10岁开始读书的。我们中央电视台的陈铎，陈铎老师，满头白发的， 主持人， 就是主持那个《长江之歌》的， 话说长江， 哎，话说长江的，陈铎也是这里的学生。还有我们近代的就复旦大学党委书记秦兆德，他也是在梅溪小学里读过书。还有什么？这个我们中国广告业的先人， 鼻祖。 哎，鼻祖，徐伯夷，他也是在里面读过书的，哎，所以它里面实际上还有人，所以它这个学校不是一般的学校，在我们中国的教育史上占特殊地位。哎，这一点。那么今朝碰着张老师，我老开心。啥地方呢？告张老师，我曾经到华师大，哎，到当面跟张老师请教，再了解，听伊采访老师。伊拉屋里呢，就四代啥吧，就是我们上海人讲，就是四代书香门第。伊个祖父对伐？侬个祖父叫张铁民对伐？ 对。 曾经是《新闻报》个，当过《新闻报》总编辑，辣辣《新闻报》呢履职了20年，所以经常阿拉坐辣《新闻报》个办公室里，对伐？有请《新闻报》曾经个他的祖父，对伐？哎，跟出来搭界，哎，好像有很有缘，冥冥之中很有缘。哎。 我祖父是张焕纶的大儿子，长子。葛么伊也是，从小就是也是天资聪颖啊，人非常，就讲非常勤奋好学。伊是上海县的叫优秉生，就是讲非常好个啦。葛么后来呢，伊也是辣海梅溪，创办了梅溪。以后呢，实际上梅溪个交关事体呢，侪是伊经管个。 哎，我好像还记得，好像迭个南翔公学，就交通大学教务长。 哎，南洋公学。 是谁到去当的？ 南洋公学第一任总教习就是张焕纶。 张焕纶。 哎，就是我的曾祖父。第一任总教习呢，他的概念呢，就是教务长。 就以前叫 哎，以前叫总教习， 现在叫 现在就是 教务长。 哎，如果说翻译到现在的说法呢，套用呢，就是教务长。那么，而且呢，他是中国师范教育的开山祖，因为中国人自家办个第一所师范学校，师范学院就是在他在南洋公学下面设的三个院之一。南洋公学设上院、中院、下院，外加一个师范院，四个院。 哎。哎，南洋公学，后来才增加一个叫外院，外院就是专门翻译，就是外文的书籍的啦，这个叫外院。那么他创办的这个师范院就是1897年4月8号开学的。他在这个开学的第一课上，就是他在讲台上，哎，就是张焕纶在讲台上，而且全班同学唱一个他作词，由我祖父谱曲的一个叫《警醒歌》，就是要唤起大家的民族意识，要进行抗争，警警警，醒醒醒，哎，就中华民族要觉醒。 实际张焕纶他除了这个， 这个呢，现在是查到现在为止是交大第一个校歌。 哦。 哎，他是作为交大第一个校歌，哎，但是现在词还能查到，这个曲子呢已经失传了。 实际我们刚才聊这个事情是呢，讲到这个新式教育，他开的这个外语课、体育课、军事课、国文课、地理课，对吧？格致课、数学课，实际还漏掉一个事情，就从他梅溪小学，他开始吸收女学生进校，同班同学可以念书的先河，以前没有的，以前叫 男女同班。 同班同学，就同个班去一起同念书，因为以前没有，男女授受不亲，对吧？勿可以坐辣一道个。 女生而且不能进学校的。 哎，就梅溪小学他开创了这个先河啊，这个地方我们刚才漏掉了。 还有一个呢，这也是这次上师大他们去呢考证出来的。说这个学校吧是这个最早上海啊最早建立少先队的学校。 对。 哎，这是他们考证出来的。 他学校叫什么？成立叫童子军。 童子军不是的，就是我们的少先队。 少先队。 哎，就是49年以后第一个建立少先队的学校。 哎，所以这个学校它有许多特色，对吧？改革课程，推施军事训练，组织什么夜巡老城厢，夜巡啊。 夜巡老城厢。 哎，维护社会治安，让学生参与社会，还组织了成立了童子军，还吸收女学生进校，同班同学的先河。啊，所以蛮有蛮，现在讲起来蛮眼睛一亮的了，花头经透了不得了，对吧？那么在当初就是在这个封建社会的话，这样搞的话是真不容易。 那个时候已经是近代了，就是已经是 1878年的话，所以还是清末，晚清时代。 清末，对，晚清时代。但是呢，已经门打开了。上海已经开埠了嘛，上海1843年开埠的。正因为开埠以后，他的西方人，西方的教会在中国办了很多学校，对吧？那么张焕纶心里就觉得，哎，一方面是要学啊，有新的东西要学，但是另外一方面觉得为什么中国人不能自己办一个？ 所以说现在就是在蓬莱路114弄，这个房子现在仍旧建筑，仍旧没有什么大变，还在。怎么能给它保存下来，维护，对吧？能够传承下去，教育下一代。那么承上启下，毕竟它这个房子142年，现在没大的变，对吧？这一段历史，怎么能把它保存记载下来，传承下去？这有待文史部门或者城建部门，因为这次桥下路在改建嘛，当然我们也有这个希望，希望它能够保存下来。因为梅溪小学后来是解散掉了，校舍敲掉了，后来搬到永宁街又重新建起来。那么现在蓬莱路128号是交给了蓬莱路幼儿园在使用，已经面目全非了。唯一就是114弄还在。那么这个事情怎么保护传承，这么有待部门，希望他们能够考虑。 希望从这个保护老城厢的这个历史啊， 因为这毕竟 整个的历史风貌，能够把这个中国人自己办的第一所新式小学，能够它的遗址能够保存下来。这呢也是不仅是我想我们后代的愿望啊，也是我们觉得我们也是一个，我作为一个 历史赋予我们的责任。 历史学者，也是作为一个后代，又是作为一个上海人，我想这也是我们的愿望啊，我们共同的愿望。我相信也是现在新上海一代人的愿望。好，谢谢张老师今天能走进我们直播室，跟我们聊聊，好吧？好，谢谢啊。好。你不要客气，不要客气。哎，好。好。这个观众朋友啊，就阿拉今朝呢也请到了陆伯鸿个堂侄陆正安老先生。陆老先生今年芳龄多少啊？ 80岁。 80岁哦。哦。 啊，观众大家好。 这个83岁哦，高龄。那么，因为陆伯鸿呢是阿拉上海近现代市政建设奠基人，对伐？阿拉今朝子享受到四季美味，实际当初侪是啥嘛？侪陆伯鸿开创，啊，自来水厂、电灯公司、电车公司，对伐？钢铁厂、医院、学堂，对伐？对伐？育婴堂，对伐？伊做了勿少个迭个社会公益事体。那么今朝阿拉有幸呢请到陆伯鸿个堂侄啊，83岁个陆老伯伯，请阿拉直播室来讲讲。那么讲之前呢，我想迭个有问题，我想跟陆家伯伯问一声。就现在迭个我发觉迭个百度百科高头写了呀，讲陆伯鸿个故居是北势街弄146弄，46。我觉着好像有眼问题，侬是勿是能够帮阿拉讲讲看，解释一下？ 好啊，迭个陆伯鸿呢是1875年生个，伊呢是生辣阿拉迭个余街弄193号，余街弄老早叫顾家弄嘛，顾家弄25号，是伐？至于讲迭个北势街弄房子呢，是伊后来迭个创业了以后，讲来通俗点就讲伊发了以后，那么伊就辣辣迭个北势街弄一面呢，买了地皮，造了房子。造了房子呢，而且也是一步一步个。开头是买个民房，后来呢造了两楼，两楼再后来发展呢是造了三楼，三楼房子呢是中西式房子了，是伐？像阿拉余街弄房子呢，侪是老个啊，侪比较老式个，所以 搿能介就是实际高头讲，陆伯鸿出生了余街弄， 对对对， 成年以后， 哎， 再到外地去创业， 对对，创业了以后，伊 20多岁再离开。 哎，对对对。 北势街弄实际高是1809年前头， 要1910年以后，要伊想是30几岁辰光。 和伊堂阿弟对伐？陆仲林一道造。 堂阿弟陆仲林。 陆仲林，哎，一道造，我看头。所以我觉得迭个百度高头啊，伊迭个迭只条目应该是错误。 对对对。 对伐？伊故居勿是辣， 故居应当是辣余街弄。 余街弄。埃面是新居。 哎，埃面新居，埃面就是嘛，伊迭个是自家创办事业比较发展了以后，那么伊另外再， 所以迭个事体啊，只有问㑚自家人，陆家个人再讲得清爽。所以外头侪是侬传我，我传了，错了，对伐？所以侬今朝来，辣辣直播间，能够拿迭个问题能够帮阿拉廓清，迭个老好。那么第二桩事体，我想请侬能够跟阿拉观众讲讲，就侬现在住个余街弄，叫陆景德堂。 啊，陆景德堂，祖宅呀。 哎。那么，因为我从小也是进进出出里向头了，据我晓得，迭个是㑚个祖浪跟徐光启个祖浪是有渊源个家族关系，而且勿是一般性家族，是亲戚关系。 对。 那么侬是勿是能够讲讲阿拉观众讲讲迭个亲戚关系是哪能回事体？因为㑚我记得好像是老早讲四川成都人，勿是上海人。 对对对。那么侬是勿是拿迭段经历，帮阿拉观众讲一讲？ 好，我简单地讲一讲。阿拉祖籍呢是四川成都，是伐？那么迭个当时辰光呢，迭个，因为阿拉呢是迭个是信天主教个啦，葛么以阿拉老祖宗第一代进教开始算起，前头呢迭个些家谱呢就是查勿到了。葛么第一代进教呢就是讲陆家乐，陆家乐呢是迭个叫啥？阿拉是作为第一代祖宗，事实上是迭个阿拉上头还有交关祖宗了，对伐？葛么阿拉是因为信天主教，以第一代以进陆家乐，当时辰光辣辣1962年，哦，勿是，1620年，1620年是阿拉迭个四川成都呢碰到了迭个徐光启，是伐？葛末过去按照迭能介来讲呢，阿拉迭个祖浪向陆家呢，我相信也是有点名望个人家，否则勿可能碰着迭些大官，对伐？因为迭个徐光启辰光已经是一个做了蛮大一个官了，对伐？葛末伊拉碰到了以后呢，好像还觉着是相见恨晚了，好像觉着是蛮好，老早早点就碰头就好了。葛末徐光启呢，因为伊是阿拉迭个1600大概20年前头，已经有迭个意大利个利玛窦神父已经劝伊进教了，就讲进天主教了。葛末徐光启碰到阿拉搿老祖宗陆家洛以后呢，就拿天主教一些教义咾啥呢，脱伊讲，脱伊讲了以后呢，伊迭个就陆家洛呢，也就进天主教了。而且阿拉搿老祖宗呢，明确个脱阿拉子孙咾啥讲，从今以后陆家个子孙一代代传下去，一定侪要是进教。葛末现在呢，我是已经是迭个，按照阿拉迭个陆家洛天主教第一代算起，我已经是现在是第七代了。葛末阿拉第七代个人呢，也全部是侪进教。那么第八代开始呢，因为已经解放了嘛，是伐？葛末迭个各方面呢，好像是有点影响了，是伐？所以第八代咾啥呢，有一部分是进教，一部分是勿进教。那么但是阿拉从陆家洛第一代一直到第七代，迭个是侪是天主教教义，晓得。 葛末侬能够讲讲迭个房子？ 房子呢，就是迭个可以呀。房子呢，就是讲，因为阿拉祖浪向呢，迭个能够碰到迭个叫啥徐光启咾啥，说明当时辰光阿拉祖浪向已经是蛮有名望了。而且伊拉呢是迭个叫啥呢？是迭个叫啥个经商，有迭种商人咾啥，是伐？搞丝织业，搞棉纺业，那么弄到内地咾啥来。那么迭个叫啥个？伊个迭个阿拉迭个第三代，就讲阿拉就讲陆家洛个第三代，也就讲伊个孙子，迭个叫是陆兰亭。陆兰亭呢，是阿拉1723年辰光到上海来了。到上海来以后呢，就迭个开始呢，也是经营副业咯，那么也是搞迭种运输啊，搞迭种棉纺织业啊、丝织业咾啥。那么也逐步逐步迭个发展起来。发展起来呢，那么就阿拉问徐光启个后代买了一些房子。迭个徐光启，阿拉现在蹲个房子呢，就是徐光启屋里向房子一部分，是伐？是伊徐光启里向迭个一部分。而且我迭个陆兰亭讲起来是我高祖了，曾祖还上头了，是我高祖了。伊呢，迭个而且迭个脱徐光启呢有联姻关系，脱徐光启啦下面啊有联姻关系，就讲脱徐光启后代呢，迭个讨了伊拉个女个啦，作为阿拉迭个就讲迭个陆兰亭个爱人，是伐？是叫啥个？伊迭个也是个教友，而且迭个叫啥个？圣名叫索菲亚。 我看了，㑚屋里个家谱里高头写了海，叫索菲亚， 哎，对个。 是徐光启个孙囡。 哎，是徐光启个，是讲讲是关于徐光启了，所以阿拉迭个脱徐光启啦，有迭个联姻关系了，是这种。 亲缘关系，姻缘关系。 哎，对个，对个。 所以迭个房子实际高头，准确讲起就是是徐光启祖居建筑群个一个组成部分。 对个，对个，对，是阿拉问伊拉买下来，买了一部分呀。 所以现在呢，陆家伯伯，就伊拉认为就是讲乔家路是徐光启，九间楼是徐光启祖居。现在大家侪清爽了。伊迭个徐光启祖居正门是哪哪哪？ 正门 现在大家侪清爽了，包括现在报纸高头交关研究， 因为迭个，因为徐光启现在的九间楼，因为伊迭个前头是个帮呀，乔家帮呀，对勿啦？葛末侬一般屋里向老早来讲，整个门子门面侪是朝内个咯，勿可能伊阿拉迭个面靠迭个帮一面勿大可能。所以迭个徐光启个真正个正门呢，伊拉应当辣阿拉迭个余家弄193号，是伐？辣迭个地方。 对勿对？现在呢，迭么认识，现在大家好像慢慢叫侪扭过来，侪统一了。原来认为侪辣乔家帮高头，现在才晓得徐光启九间楼实际是伊祖居群里向头一栋房子， 最后面， 最最北面一栋， 最最后，哎，北面，最最北面。实际里向头是一大群房子，跟我上趟子上海建筑设计研究院伊拉有建筑师就问我迭问题，就徐光启介大一个官，伊难道就搿一间房间啊？迭个就否定脱。实际乔家坊258弄里个。 迭个呢，迭个258弄，乔家坊呢，也是阿拉问伊拉买下来。 也是徐光启。 哎，是伊拉个。阿拉呢，当辰光呢就讲是租地造，造了迭个七幢房子，七幢每侪隔开个，石库门房子，七幢房子，是伐？那么迭个，阿拉迭个祖浪向讲起来，祖浪向也闯了交关日。侬譬讲阿拉余家弄，阿拉是193了，对面192、194、196，侪是阿拉个陆家房子，是伐？再有包括伊面泥湖路伊面个金家旗杆老啥，搿些房子呢，也侪是阿拉拆个。葛末当时有个辰光呢，迭个，喏，我祖浪向有些祖浪向呢，好像认为迭个爷爷老啥好像老有钞票，所以当时辰光呢，根本也没好叫去工作，是伐？但是呢，因为迭个我迭个高祖陆兰亭，辣辣上海呢，迭个叫啥，问徐光启，里向伊拉后代买了交关房子，对伐？那么伊自家又发展，葛末迭个叫啥个？伊一共总是养了三个儿子，一个是之安，一个是松安，一个是玉步，是伐？ 实际高头，老伯伯，实际徐光启个祖居，是一个建筑群。 对对对。 伊北面到乔家浜九间楼，现在讲九间楼，阿拉小辰光叫九间头也有。 九间楼。 南面实际到余家弄。 南面到余家弄，对。 西面实际是乔家路258弄里个乔家坊跟对过个两个小教堂，小教堂，实际侪是属于徐家。 连了一道，侪属于迭个伊拉徐光启的真正的产业了，属于是个徐光启了个。葛末阿拉问伊拉买了一部分，哎，就是讲。 葛末侬晓得就是讲，迭个陆宝鸿作为阿拉上海近现代个市政建设奠基人，侬能够讲得清爽伊做了眼啥事体伐？ 我稍微， 蛮多啊，蛮多啊。 哎，我稍微讲一点。 侬稍微讲讲。 陆宝鸿呢是我迭个唐望伯伯，是伐？伊呢是1875年生，葛末伊呢也是诞生了迭个余家弄193号。那么后来呢，陆宝鸿呢迭个天资非常聪明，啊，老聪明，五六岁辰光就迭个啥四书五经了啥，是背了滚瓜烂熟个，是伐？ 18岁当秀才。 哎，18岁伊考了秀才。 20岁就 考起了秀才。 出国。 那么因为迭个阿拉是天主教的，葛么照明伊迭个应当走迭个方面向仕途方面发展咯。但是呢，因为是忒自家约束呢，好像有些矛盾了。所以呢，伊迭个方面呢就放弃了。那么迭个我迭个祖浪向呢，就拿迭个陆宝鸿呢送到东家渡天主堂。东家渡天主堂离开阿拉一眼眼路啊，走走大概10分钟往里就可以到了，是伐？葛么就送到迭个东家渡天主堂呢，请一个神父，钟神父，钟神父呢迭个学问呢邪气好，就教伊法文。葛么伊也非常认真个学，是伐？葛么结果呢是学了几年呢，有一定的基础，甚至于也再到迭个叫啥中法中学啥，也去读书了啥。那么伊迭个毕业了以后，就有神父啥介绍伊呢，到迭个叫啥个比利时洋行里向去做迭个职员。再后来呢，伊又到迭个叫啥个，法国人办个叫啥布什律师事务所， 当律师。 哎，当秘书啊，大概是，是吧？去做了啥。那么而且伊呢，特法国人呢编了一部，可以讲是中国第一部个法文特华文个一个字典，编了迭能介一个字典。 啊，当中还有个环节，我据我晓得啊，就辣辣天主教堂里呢，碰着了啥人呢？马相伯。 哎，马相伯，马相伯是伊拉是迭个叫啥？因为当时辰光呢，迭个，伊辰光是 日本人打过来， 哎，日本人打 伊拉避难， 哎，出国逃难了。 侪辣伊拉天主教堂。 马相伯呢，伊是实际上是丹阳人，勿是上海人。伊丹阳人，伊呢跑到后来呢，迭个避难嘛，到上海来了。到上海来了以后呢，当时辰光就讲最名气个有得三个比较有名个人，一个就是马相伯。我想拨大家晓得，复旦大学啊，震旦大学了，侪是伊创办个。 而且呢，辣余江路193弄，辣屋里向还有伊个房间，对伐？ 那么迭个 家谱个地图里还有专门伊个房间。 哎，侬譬如讲是迭个比较有名个朱子学， 就是这个 就旧新潮流 唱唱，哎，还有一个了，还有好像是青浦过来个， 啊， 青浦过来有一个。 青浦过来的是朱家，是朱家。 反正我记得有三个人，所以阿拉桥江路高头哦，迭个大户人家，侪是我讲侬配亲，伊讲我配亲。 哎，对对，因为迭个是阿拉，尤其是教友人家，教友人家当辰光是个教规了，勿好去讨外教人个， 我 侪是是个要进教。 我讲吧，我的研究出来啊，就是讲，徐光启跟岳刚也是亲眷。那么岳刚呢，就于光远啊，告迭个曹家，就是晏年堂大南门邮电局对过迭个曹家，曹汝霖，曹汝霖就是， 曹汝霖， 哎，就是20世纪调一期个，曹家也是亲眷。就我囡儿嫁拨侬，侬儿子讨我，结果一查侪是，就是大家直接一查侪是，我讲侬是亲眷，伊讲就乖乖讨乖乖。 对对对对对。 就伊拉拿阿拉朱家，阿拉朱家告徐家，徐光启伊拉讲是亲眷关系。结果还有外头看到外头复旦大学教授写，阿拉告宋家，就宋庆龄老师是亲眷。我讲我迭个好像勿大晓得嘛，我没听阿拉祖上讲过，我勿承认。对伊拉考证老，考证了头头是道，我讲我没听到拨阿拉祖上讲过。 因为侬还是讲侬进阿拉迭个天主教会呢，是个天主教教规里头讲，侬男个也好，女个也好，要成婚，一定是要嫁拨在教友人家，勿好去讨外教人家，搿勿可以，是伐？所以呢，能够东搭西搭西搭，结果侪是个搿个侪 侪是亲眷，侪是亲眷。马相伯是亲眷，对伐？马相伯有水果，对伐？辣辣陆家里向有房子，有房间，对伐？ 马相伯是也是相当有名个，是伐？伊迭个叫啥个？ 搿倒还蛮有意思，侬再讲，侬再讲讲伊迭事体，哎。 那么是，我再讲讲就讲，曾经继续讲起讲陆伯鸿咯。那陆伯鸿呢，迭个叫啥？后来呢，迭个叫啥个？是有当时辰光上海迭个比较有名个一个叫啥个市政厅个，现在讲起来像厅长那个，叫李平书。 李平书。 啊，李平书。 是工部局局长， 哎，李平书。 总工部局局长。 哎，李平书呢，是迭个当时辰光呢，迭个上海呢，实际是辣辣北面叫北市，阿拉迭个南黄浦江迭搭面叫南市。葛末当时呢，搿北市人呢，侪是实际迭种法国人啊、英国人咾啥，伊拉掌控个地区。葛末伊拉迭个地方呢，已经是有迭个电灯公司咾啥了，有电车公司咾啥了。葛末迭个法国人呢，迭个包括英国人啥呢，想一步步实际延伸过来。当辰光迭个阿拉迭个就是李平书迭个是厅长是啥，民政厅是啥，伊勿同意，是伐？伊讲迭个地区是讲阿拉自家来办。葛末伊呢就讲要自家办电灯公司，要自家办迭个电车公司了啥。那么当时阿拉活塞人，活塞人呢是迭个一个朱子耀大概脱李平书大概蛮要好个，就带了陆伯鸿去碰头了李平书。李平书脱了陆伯鸿谈了以后，经过考察以后，哎哟，觉着陆伯鸿迭个人是个人才啊，啊，老来三，就委托陆伯鸿，叫陆伯鸿来创办迭个电灯公司，辣辣南市开迭个电灯公司。葛末陆伯鸿迭辰光呢就做经理。那么迭个当辰光迭个南市辰光迭个电灯公司讲起，因为刚刚创办呢，好像一桩新鲜事物咯，所以用电灯个人家勿多，大概只有差勿多1000家人家左右。后来迭个，葛末迭能介是创办下去了，办下去反而要亏本了。结果陆伯鸿去了以后，伊各方面再调查啥物事呢，哎，慢慢叫慢慢叫发展起来。而且当辰光是上海一个大概也做了蛮大个叫啥，陈其美啊，叫陈其美啊，就是老西门勿是有一个陈英士纪念塔了啥？陈其美迭个地方是，伊是迭个叫啥，做了迭个陈其美是过上海迭个地方，伊做了蛮大了。葛末陆伯鸿也说过脱伊去做说服工作迭个，哎，结果陈其美伊同意了，同意，伊拉屋里向咾啥侪灯咾啥侪装起来了，包括伊迭个办公室各方面侪装起来。搿能介一眼眼扩大出去，扩大出去了，其他人家了啥侪装了，葛末结果是有得7000多户侪装，所以呢，葛末迭个公司呢，就慢慢叫盈利了，是吧？慢慢叫盈利。那么一眼眼发展起来，后来呢，迭个叫啥个，外国人又要迭个针对伊拉，因为伊拉已经有迭个电车公司了，又针对迭个电车公司啊，向迭个南面发展。礼宾司也勿同意，是吧？礼宾司也勿同意，仍旧委托陆伯鸿去办电车公司。电车公司结果办了以后呢，当辰光电车公司办了以后，哎，陆伯鸿迭个非常聪明，伊想是啥？辣电车公司迭个电车头浪向三只灯，是吧？一只绿个灯，一只白个灯，一只红个灯。哎，大家开过去一看是陆伯鸿，伊迭个译音呢是个陆伯鸿，迭个影响呢老大个，是吧？迭个电车公司呢慢慢叫发展了，开头只是从迭个小东门面到啥个高昌庙是吧？迭个地方，只有大概差不多5公里路，是吧？后来迭个叫啥个辛亥革命以后，迭个叫啥个城墙啥侪拆脱了，拆脱了以后，结果是迭个电车公司啊，就辣辣环城兜环城啦，迭个而且是铺个轨道是双轨道，双轨道。那么是问外国人手里呢买了大概几十辆车辆，买了几十辆车辆，葛么逐步也是逐步侪发展起来。葛么迭个是只是迭个一个方面。那么事实上呢，陆伯鸿伊迭个创了交关事业，伊是一个讲起来是个大个实业家、企业家，也是个慈善家，是吧？伊企业呢办了交关，是吧？刚才倪先生谈到，侬譬如讲伊迭个，除了迭个电车公司、电灯公司以外，再有呢，就讲迭个叫，当时辰光叫吴兴铁厂，辣辣迭个周家渡啊，开头辰光呢是买了大概二三十亩地，是吧？当时辰光只是个铁厂，后来逐步逐步发展起来，搭德国人是个像联营能介，问德国人个迭个买了一些迭个比较先进个迭种发电机啊啥物事啊，葛么是扩展起来了，扩展起来以后，迭个地皮后来是扩展到60几亩地皮，葛么叫吴兴，开头叫吴兴铁厂，后来改成功叫吴兴钢铁厂。 再后头是上钢电厂。 再后来是到，一直到解放初期辰光呢，迭个国民党是个接收起来，接收起来变成功迭个第三钢铁公司，后来解放以后嘛，就讲 上海第三钢铁厂。 哎，第三钢铁厂就搿能介。 还有南市自来水厂。 哎，还有南市自来水厂。 还有老早普育西路个， 哎，普育新普育堂，迭个是属于慈善事业了。 后头是叫改成上海市第一福利院。 哎哎哎，对吧？那么还有交关地方了，还有侬譬如讲杨浦区个，杨浦区迭个叫啥？现在叫是第，现在叫第一二第四康复医院，实际上呢就讲叫省心医院，阿拉老早叫省心医院，是吧？辣辣杨浦区，辣辣靠近迭个北洋路一面是吧？迭个地方，啊，就这。那么还有呢，迭个叫啥个？伊迭个辣辣迭个，就是迭叫啥？闵行一面啊，叫浦市疗养院，是吧？还有呢，迭个叫啥个？伊迭个叫啥个？还创立了交关学校，是吧？学校比较有名学校呢，阿拉胶州路一只学校叫金科中学，是吧？金科中。那么还有阿拉南市呢，也有个，侬譬如讲东街头对面啊，迭个正修中学、正修小学，是吧？伊学堂也办了五六只学堂。那么医院呢，除了迭个我刚才讲到个迭个杨浦区个迭个省心医院，对伐？还有呢，侬譬如讲是迭个阿拉南市区个慈幼医院啊，是伐？南市区慈幼医院，是伐？还有呢，迭个叫啥个杨浦区，另外还有个，除了迭个省心医院，还有迭个杨浦区个诊所，还有呢，侬譬如讲迭个，甚至于脱一些朋友呢，辣辣北京也创办了一个，迭个叫啥，医院，辣北京也有。那么医院也有交关，对伐？那么伊迭个还有侬譬如讲刚才倪先生讲到个新普惠堂，新普惠堂呢，迭个原来是迭个是个，也是迭个政府呢所办个，勿晓得政府呢还是反正只管其他人办个啦。葛么当辰光呢，迭个叫啥个，勿是好像勿是追求了。那么后来陆伯鸿去接班了以后呢，迭个迭些孤儿老啥，一共是迭个大概前前后后差勿多有1万个人左右，是吧？1万个人左右。 还有一双嘛，就是讲， 那么还有嘛，伊迭个就讲免费脱人家看病啊，侬穷苦人来看病咯啥呢，勿收钞票。迭个前前后后积累下来，大概统计下来有200万人次。有200万人次，所以迭个慈善事业呢做了好多好多，是吧？那么当时辰光，伊辣上海呢，迭个也是作为迭个商家个代表，都出去考察了啥，伊到美国也去过，到意大利也去过，是吧？到瑞士也去过，而且伊做了交关好个事业，伊也辣意大利呢，受到罗马教宗，阿拉教会最高元首啊，受到迭个罗马教宗个接见，而且还赐拨伊个，那迭个名号了，叫宝剑节 是，就是现在南市一条路叫国货路。 哎，国货路，国货路迭个辰光， 就是啥呢？就是陆伯鸿就是搞了第一次个国货展览会，哎，搞得场地老 出来。对对对，场地老出来，场地呢就是迭个，辣辣迭个，因为现在迭个叫普益西路脱国货路，勿是差勿多就辣后头了。那么迭个辰光办国货展览会辰光呢，就普益堂个大部分个地方呢，侪让迭个国货来展览，来展览的。 所以陆伯鸿是做了勿少， 哎，对个，伊是迭个，所以伊是一个，又是个实业家啊，又是个企业家， 又是 也是个慈善家。 那么伊也是阿拉上海近现代市政建设个奠基人。所以阿拉今朝是交关上海市民生活辣一种老舒适个生活环境当中，有电灯，有自来水，对伐？有讲，但是 当时侪是伊创办。 但是阿拉应该晓得，迭些物事当时侪是伊创办起来。所以迭个历史应该哪能讲？应该拨伊讲开来，传承下去，对伐？勿应该啥，就到阿拉迭代人晓得，就当了埋没脱了。迭个历史要讲大家晓得。那么好好了，今朝也请陆老伯伯、陆家自家人来讲，自家人么晓得物事呢，应该是最清爽，第一手资料。那么现在呢，就是有什么事辣辣报纸高头、杂志高头，就是侬抄我，我说随来去有说个，对伐？所以阿拉今后还请侬有机会到阿拉直播室来再来讲讲，好伐？好，辛苦啊，金老师啊，张老师，好，辛苦辛苦。好，这个，哎，各位观众，这个阿拉请到了关琼枝的孙女， 大家好，大家好。 关咏荷，这个是伊妹妹关咏洁，伊拉是关琼枝的嫡亲的孙女啊。那么，阿拉就要请伊拉来讲讲，因为关琼枝迭个是名震上海滩，辣辣中国历史高头留下了浓重的一笔，对伐？大家晓得，迭是维护阿拉中国的司法主权啊，跟外国人啊，跟大闹公堂。葛末辣讲个之前呢，有一只概念我来解释一下。就阿拉看迭个资料高头啊，报纸高头一直介绍叫关琼枝，她原先是上海公共租界会审公廨谳员。你交关人也问我，伊讲你说迭个啥意思？葛末公共租界呢，实际上就是帝国主义啊，跟上海岛，就上海当时个政府啊，伊拉签了一个协议，就划出一块地皮，大家共同来管理，啊，勿是德租界、法租界、英租界，是帝国主义外国和阿拉国家伐，一道共同管理，叫公共租界。葛末啥叫会审公廨呢？会审就是会堂，就公堂嘛。 对个。 哎，会审公廨就是公堂。什么叫谳员呢？谳员倒过来，当时叫什么？叫会审正审官。 对个。 现在讲起来就法官了，大法官了。所以上海公共租界会审公廨谳员，实际就是讲法堂个大法官，啊，就是伊拉爷爷。葛末今朝请伊拉来呢，因为我昨日子迭个看朋友圈里发出，交关人侪觉得，哎哟，这个关琼枝，伊拉有孙女孙囡侪，孙子侪辣辣海啊。哎，我当然辣辣海了。葛末今朝请伊拉来，能够讲讲看，伊拉第三代伊拉兄弟姊妹几个人，叫啥名字？好伐？关云好，请侬讲讲，哎。 阿拉兄弟姊妹呢是五个人，迭个叫顶大个是阿姐，第二个是阿哥，我是第三个，还有个妹妹，妹妹下头还有个弟弟。 葛末就讲等于是五个人。 五个，五兄妹。 五兄妹，三姊妹， 两兄弟。 两兄弟。 哎。 葛末讲到关群子呢，讲到关家了，有一只绕勿开个话题叫跟曹家曹朴初个关系。迭个关系是，应该讲是， 搿哪能讲法呢？ 伊讲关群子是应该是娘舅和外甥关系，对伐？和㑚爸爸属于是表兄弟关系。 表兄弟。 表个。 㑚跟伊是表叔侄关系， 对个。 叔侄关系，对伐？应该迭个关系，对伐？哎，好，葛末迭个是大家是蛮感兴趣个事体，所以要问一问，对伐？因为迭个难得有迭个机会。葛末，关群子最大个一桩事体就大闹公堂。 大闹公堂。 哎，讲 大闹公堂。 告英国人。 哎，告英国人。 打回门，对伐？对个。迭么事体㑚能够讲讲伐？ 搿呢是正好呢是有得一个女，迭个女个姓啥？ 姓王。 姓王，伊带了， 李王氏， 哎，李王氏，是广东人。带了一批小人呢到 上海来。 上海来。到上海来呢，外国人认为伊是走私。 拐卖儿童。 拐卖儿童。 就辣上海老扣牢了。 拿扣牢了。 扣牢嘛，就是外国人就辣法庭高头要审判伊，哎。讲伊拐卖儿童。 哎。 但因为迭只公共之下个卫生公宪，实际伊讲是规定啥物事？就外国人审外国人案子，中国人审中国人案子，大家勿好干涉。葛末外国人偏偏要干涉。 对个。 要伊拉来判。 要伊拉判。 讲伊拐卖。葛末当时关群子就是 勿肯，勿买账。拿伊拉关起来了。 就辣法庭高头就吵起来了，哎。就打起来了。当时关群子讲牢门关脱，勿要拨伊拉走，就外国人硬劲拿抢得去。 伊是英租界。 哎呀，英国人，叫打回门。 哎，英国人。 拿迭个人呢，十几个小人，加上迭个李王氏，就抢走，抢到巡捕房去。对伐？要伊拉走。 对个。 葛末关群子讲，迭个侬侵犯阿拉司法自由。哎。哎，勿同意。 勿同意。 葛末就当时就闹起来。 闹起来。 迭个事体闹上海蛮大。 蛮大。 后头还死人， 大闹公堂。 大闹公堂。哎。葛末结果广东迭个围观个一些广东商人侪示威游行抗议，对伐？ 哎。 全上海罢工。哎，弄了蛮大。最后就是后头嘛， 后头释放伊， 哎，后头放出来， 后头释放伊， 哎，就当 没怪了关群子嘛。 结果伊搞清爽了嘛，勿是拐， 实际是在屋里向养了一个小人。 哎。 葛末还有一桩事体呢，就是讲1925年个吴三杀惨。 顾正红呀。 我记得好像报纸高头也报道迭个事体，就巡捕房，对个。拿交关工人学生捉进去。 对个。 就现在，哎，贵州路迭个巡捕房里。 哎。 那么当时伊讲应该释放，伊拉无罪，对伐？哎。葛末只要释放出来，听说回来半路高头，有人家告伊开枪，哎，要暗杀伊。 暗杀，结果还好没成功。 哎。那么伊到后头实际高头到42岁辰光就退出书法界。 佛教，做佛教， 从事佛教了。 从事佛教了伊。 哎，1912年。 哎。 侬晓得对伊搞佛教辰光，伊搞了眼啥个事体呢？ 伊搿辰光搞了佛教辰光是，最后阿拉自家屋里向有得专门有得一只搿个， 有得只佛堂。 佛堂。 好像佛教净业社， 哎。 佛教公墓， 公墓， 慈幼院， 慈幼院， 对伐？ 哎。 还有佛教居士林。 哎。 佛教居士林是阿拉国家个佛教团体，是全国第一个，辣上海。 就辣北京西路搿搭。 哎，北京西路，对。教育处这块，对伐？ 对个。 佛教居士林， 哎。 就是讲阿拉国家个佛教团体， 对个。 救济难民，都是阿拉国家第一个。实际高头，我现在看看关群子，伊个就是讲伊个简历对勿啦？伊实际是原来考中秀才的。 耶。 1902年。 哎。 1902年，伊是江苏省候补个知府，候补知府，就是现在讲起来，知府就，知县嘛就县长，知府嘛就地委书记，就候补地委书记，对伐？哎，是搿能介个情况。1905年嘛，1904年嘛，就到上海担任搿能介一个就是公共卫生县员，是这样一个经历。那么还有一个就是讲，搭曹家关系，就是曹朴初，14岁迭个到上海来，对伐？就一直蹲辣㑚屋里向。那么就是有关君子老领上了佛教道。 佛教道。 是搿有关系伐？1935年秋天讲。 对呀，因为伊，阿拉爸爸勿肯，勿肯跟牢仔做搿个事体嘛。伊搿辰光辣读大学嘛，伊勿肯嘛，年纪轻嘛。曹朴初嘛，因为正好到阿拉屋里向来，阿拉搿个姑奶奶拿伊带过来，伊屋里向爷拉娘侪没了嘛，就拿伊带过来，带到过来嘛，就一直蹲辣阿拉屋里向。那么也没工作，也没啥么，就也没读书嘛，就阿拉做培养伊。开始嘛，伊就一直跟了伊后头去做做，带伊到东，带伊到西去做做，搿个叫像等于现在讲个秘书一样。就反正 等于也就阿拉祖父拿伊带上了搿个佛教个佛教道，对伐？ 我常常听了小阿弟讲，就是讲有本书叫《关君子传》，写好了海，曹朴初有第四名，现在还没出版，对伐？辣辣兄弟手里向。伊上趟提出也跟我讲过，伊讲是勿是上海有啥出版社愿意做搿桩事体个？就拿《关君子传》了，出版。 因为现在暂时还零个，还没拿伊连起来。帮伊写搿个人嘛过世了。搞了搿点资料嘛，侪辣辣海。 葛末阿拉来凑一块来呼吁一下，好伐？就是阿拉迭个有何里出版社愿意来帮助出版《关君子传》搿本著作。曹朴初个题词、书名题侪题好了，现成资料侪是现成个，因为原来是石老师写个，后头迭个石老师去世了。 石老师没了。 那么作为关家呢，这个心愿一直想了却这个心愿。那么有哪个出版社愿意帮助啊，出这本书啊？阿拉帮来呼吁一下，对伐？ 谢谢。 下来再讲讲，再讲讲，再讲讲。 搿也侪是严老师一直辣辣帮阿拉关家，真个。 因为我跟伊拉关家呢，葛末我这一块也是刚刚就是讲这个， 侪严老师 刚刚其他闲话啊，因为我呢从小是生长在乔家路上。那么乔家路为啥我就写了两本书了？迭两本书是我写个。葛末为啥我写迭个书呢？实际跟我祖浪向有关系，因为我姓严啦，我妈妈啦，跟我外公呢侪姓朱。那么呢，姓朱出家族是个大家族。要讲讲上海人，上海本地人，松江人，实际高头伊拉是最前头祖浪向是苏州人。葛末迭个呢有个历史个原因，就徐光启个祖浪向，因为伊拉侪写徐光启迭个写是上海市人出生，对伐？实际高头徐家伊拉祖浪向是苏州人。再以前呢，伊拉是湖南中州人，伊拉从北方来呢，勿是先到上海，也到了苏州，就跟我祖浪向 一样。 辣辣一头宅里向个，住辣一道，有迭个家族关系。辣明代辰光就搿能介。葛末我祖浪向呢，姓朱个人家大家族，伊拉是盐商，贩盐个啦，私盐，就是辣封建社会了勿得个。因为一般勿可以个，只要是盐商只能是官商，勿能盐私贩。伊拉能够做了老大，两家人个相处老好。葛末后首伊拉两家人家呢，一道到上海呢，勿是先到上海，先到松江。葛末我看交关资料高头写了海呢，伊拉来到了松江啥地方，伊拉讲勿清爽。实际我晓得，伊拉是落脚了松江叶集，因为叶集是个盐场，包括徐家人家也是落脚了叶集。那么朱家是个大家族，后首伊拉侪进深个。葛末我外公一支哪能会得进深呢？就是乔家商刚刚创办辰光，我外公是大厨掌勺的了。葛末阿拉外婆屋里，外公屋里呢，辣叶集呢，当时交通勿方便，来回勿方便，所以伊拉呢就搬进深，搬了小南门九府湾里蹲了。那么后头呢，因为徐光启个后代呢败落了，迭个九间楼啊，着火着了两趟，迭房子也破了。因为跟阿拉朱家老祖宗老啥高头有个渊源个家族关系，所以伊拉找到阿拉祖上讲，房子㑚要伐？要阿拉就连买带送就拨㑚，因为在价格侪有搿能关系辣海。葛末阿拉朱家人就捞下来。所以迭个九间楼从晚清到现在2019年动迁头当中，迭个房子还是属于我们朱家的。那么阿拉朱家后头，因为后头侪是分支了，杨家咯、朱家咯、倪家咯、王家咯，侪分出来。所以我在乔家路，我们朱家在乔家路有大概有七搭地方跟阿拉搭界。正因为有这样一个原因，所以我从小就对乔家路老感兴趣，收集了大量资料，积累下来交关，考证了交关。那么他们关家呢，他们1952年住在余家路193弄，就徐光启个九间楼个南面，阿拉朱家住辣九间楼北面，当中有条通道好通个，来来往往。所以从小阿拉实际是既是发小，又是邻居，是这样一个关系，知道吧？所以我呢是对乔家路个一些情况相当熟悉，也从小听祖浪向几代人讲迭个事体，也讲了交关事体。那么还有呢，就是讲，我们今天有许多人，包括有些新上海人，他们都不知道我们今天这个上海国际大都市啊，这么辉煌一个大城，怎么发展起来的？从什么地方发展起来？他们不知道。实际发展起来是老城厢乔家路区。乔家路区是啥？是一个政治、经济、文化中心。政治，伊道台衙门，辣辣乔家路个琴道街。道台衙门现在讲起就最高行政管理机构。那么讲文化，徐光启，对伐？ 对个。 王一亭，这个中国集邮协会创始人叶松凡，对伐？ 对个。 侪辣乔家路。葛么侬要讲啥嘛？就是讲，所以现在讲起来，是阿拉上海发展城市建设发展基地、起点，这个乔家路。实际里向有个交关历史名人，阿拉刚刚讲呢，一下子也讲出交关。侬譬如有老伯鸿，有徐光启、王一亭、有泰丰、张桂伦，对伐？叶松凡、赵路麟，就是20条约伊签字，伊也是赵家人，对伐？还是辣乔家区里，李平书，对伐？沈美荣，还有一个就是戚本禹，曾经当过中共中央办公厅中央文革小组长，当然搿个是个历史人物，对伐？也是乔家路这个区域里，本来路67号。那么，所以现在有交关人一讲，一讲就是武康路，一讲有愚园路，一讲衡山路，一讲水西路，好像迭个上海个发展历史，都勿是的。迭个是个误导、误解。啊，一讲是武康大楼，错的。实际是乔家路区域。 对个。 对伐？里向侬也晓得，思行楼大家勿讲了，侪晓得。自然，对上海第一个孤儿院，也是乔家路，是王一亭建的，对。叶菊弄36号。 对个。 所以我觉得其实啊，它不单是一个江南文化，还是一个什么海派文化，还有一个什么红色文化。侬邹韬奋16岁到上海来，就住辣乔家路。结婚了里向头，国务院副总理邹家华也养了里向头，养了乔家路73号里。伊实际上辣乔家路73号，一家二家头蹲了19年，前后18年多眼，将近19年。哦，大家侪只晓得重庆南路万年坊是伊个房子，实际错个。所以伊个外甥跟我一道去看过，对伐？所以我觉着搿些物事就讲，阿拉要让大家了解。就譬如王小波烈士个女儿，是辣余家弄71，伊拉后代。 余家弄71。 哎，71后代。还有一个，乔家路，乔家路，迭个路名来跟乔氏家族搭界。 对。 乔家后代乔振，就配音艺大师啊，阿拉晓得配音大师对伐？乔振。他几次跟我讲，倪老师，我啥辰光能够到乔家路看看，阿拉祖浪向伊拉留下来物事，对伐？那迭些物事呢，还包括叶菊弄里个，对伐？叶王庙。 哎，叶王庙。 叶王庙。 哎，桐城鲁元堂，就是上海清代第一个慈善机构。哎，这些东西就是有许多历史，搿乔家路。 老树还辣辣海嘞。 哎，就是我们要把这些东西什么，把它梳理一下。 对个，还有交关上海人伊勿晓得为啥道理，阿拉搿个一块地方就是老早子个上海，就介小，城里嘛，对伐？侬搿个一只十一路个环城外头就城外， 城外。 老早搿个是城里呀，对伐？老早上海就搿能介一小块呀，对伐？就搿能介一小块。 实际还有交关，侬看大南门邮电局， 哎，对。 像阿拉华人第一个地下局， 邮电局。 对伐？里向还交关物事好，交关。包括现在这个啥，桥家路这个修仁堂，对伐？有个建筑师专门写了文章，辣上海上海新闻稿发表，中宣部侪转载。所以我们感到就是桥家路一个区域，它是就这么1平方公里区域里边，蕴藏了许多的江南文化、红色文化、海派文化， 勿要靠侬。 对伐？所以阿拉呢要哪能讲，要用文字记录起来，哎，文字记录起来，记录下来，传承下去，哎，传承下去。所以写了迭两本书，哎，搿两本书，写搿两本书。那么，阿拉拿迭个桥家路个区域啊，迭个作为一个，因为它已经划入了就是历史文化风貌保护区，已经划入了。因为老城厢呢，伊是阳溪、城隍庙一块，鲁香园路一块，老西门文庙一块，还有桥家路区一块。所以2023年啊，同济大学教授啊，2023也去看了看，伊也蛮感叹，伊又希望能够拿迭个阿拉上海城市发展个历史，桥家路迭个区能够保护好，保护下来，能够传承下去，把历史记录下来，也能教育下一代。那这是我们大家的期望，也是阿拉这个做迭档节目个这个一个宗旨。那么今朝子呢，阿拉就请了迭个三位迭个历史名人后裔。那么辰光呢是时间有限，也仓促，勿能够展开来滔滔不绝，一讲是几天几夜讲勿完，对伐？那么还有交关了，对伐？邹韬奋，对伐？对伐？乔家个、叶家个，对伐？岳家个，王小武烈士个，对伐？女儿咯啥？我们慢慢再或者再组织他们再来讲，对伐？那么成为一个系列节目，讲一讲，让全上海个人民都晓得搿能介乔家路一个历史风貌区里向头个许多历史内涵。 对对。 哎，那么谢谢㑚两位今朝子来，好伐？阿拉只能，哎，阿拉只能讲时间有限，只能讲到迭个程度。 真个是靠严老师。 阿拉今后再讲下去，再讲下去，好伐？